แกก็บ่ฮู้สึกตั๋ว เขาอู้ฟังหยังฟังก็บ่ใค่ลดละ นั่นแหละ เขาเรียกว่ามันเป๋นนิสัยเนาะ แต่ก็ดีนะ คนอวดฮู้อวดหลวกดีกว่าบ่มีความฮู้ความหลวกอวดอะ เขาว่าอย่างนั้นนะ เออ บางอย่างเฮาก็ลุยโดยมันไป มันก็จะสำเร็จเสร็จสิ้นเรียบร้อย อย่าไปขัดไปแย้งกั๋น มันบ่ดีเนาะ โดยเฉพาะอย่างยิ่งนะ เวลามีก๋านทำบุญสุนทานเนี่ยนะ ทำจิตใจ๋หื้อมันสะอาดผ่องใสนะ อย่าไปใจ๋ขุ่นมัวนะ เดี๋ยวจะไปเป๋นอย่างนางปัญจปาปาน่ะนะ ในธรรมบทอะ กำว่าปัญจะ ห้า ปาปาก็คือบาปอะ นางมีบาปติดตั๋วอยู่ห้าประก๋านนะ ด้วยกรรม ด้วยบุญตี้เอาดินเหนียวไปใส่บาตรพระปัจเจกพุทธเจ้านะ แต่ก่อนนี้เปิ้นบิณฑบาตดินเหนียวเนาะ เพื่อจะเอาไปตากุฏิอะ กั๋นแดดกั๋นฝนกั๋นหยังนี่นะ แต่นางนี่ไปเอาดินเหนียวมาเพื่อจะตรอใส่บาตรพระปัจเจกพุทธเจ้า แต่ตอนนั้นเนี่ย นางคิดอะไรไม่รู้ ไม่พอใจ๋อะไรก็ไม่รู้อะนะ เกิดความโขดความเกลียดขึ้นมา เอาดินหย่อนลงในบาตรของพระปัจเจกพุทธเจ้าอย่างแรงเลยเนี่ย บาตรเกือบจะหลุดมือนะ เออ โอ้ นางนี่ ต๋ายไปนี่ไปเกิดบนสวรรค์เสร็จแล้วก็ลงมาเกิดในเมืองมนุษย์ มีความบ่งามอยู่ห้าตี้ เช่นอย่างต๋าเล่อ อี้เนาะ หูดังบี้ อี้เนาะ หูดังบ่ดงลอ หูดังบี้ หรือว่าปากเบี้ยว นี่นะ ผิวเหี่ยวแห้ง เออ ผิวไม่เนียนนะ ผิวไม่นวลเนาะ ต๋าก็ไม่คมนี่เนาะ อย่างเนี้ยนะ มีห้าแห่งนะ ก็ไม่รู้ว่าแห่งไหนบ้างอะ แต่ว่าถ้าใครได้สัมผัสถูกต้องนางแล้วเนี่ย จะมีสีเน่หา อยู่บ่ม่วนกิ๋นบ่ลำ มีแต่กึ๊ดหานาง มันมีดีอยู่อย่างเงี้ยเนาะ ตั๋วบ่งาม แต่ถ้าใผได้สัมผัสถูกต้องนี่ติดใจ๋เนี่ย คล้ายอย่างเนี้ย เมาเลยอะ เมาแบบหัวทิ่มบ่ออะ นะ คล้ายอย่างเนี้ยเนาะ เออ วันใดบ่ได้หันต๋า บ่ได้หันหน้า หันตี๋นจาคาก็แล้วอะ ถ้าบ่ได้หันงัวก็ขอหื้อได้หันแฮ้ว แล้วแต่ข้าคนเมาอะ เนาะ เนี่ย เปิ้นเรียกว่าบุญกุศลนี่มีแต๊นะ อันนี้มันอยู่ในธรรมบทนะ เคยดูเหมือนจะได้ยิน นางปัญจปาปา แปลว่านางที่มีบาปอยู่ห้าแห่ง แต่ถ้าใครได้สัมผัสถูกต้องแล้ว โอ้ย เป๋นติดใจ๋ อยู่บ่ม่วนกิ๋นบ่ลำ กระวนกระวาย กึ๊ดเถิงแต่ใบหน้าแต่รูปภาพของนางเนี่ยนะ ผลสุดท้ายเนี่ย พระเจ้าแผ่นดินเนี่ยเนาะ ทนรนอยู่ไม่ได้อะเนาะ เออ นี่ เนี่ย คนเฮาถ้าบ่งามนี่ก็ขอมีความดีอะนะ เอ้า เล่าไปเถิงไหน อย่าลิปองตางบาป หื้อหมั่นหาบตางบุญ ผู้มีกุณก็คือป้อแม่ กั๋นคนเฒ่าแก่มีศีลธรรม ลูกหลานก็ย่ำกลมเกล้า กั๋นคนเฒ่าปากจ๋าหลาย จ่มซ้ำบ่หาย ใผลูกหลานก็บ่สู้ กั๋นคนเฒ่ากล่าวอู้จ๋าหวาน จุมลูกหลานก็ฮักแต๊เล่า เหตุนั้นจุมคนเฒ่าญิงจาย ควรคะนิงหมายกึ๊ดถอย จะได้ไปถี่ย้อยตางตี้บ่ดีแลนา อันนี้ก็นะ อาตมาก็เกยบอกหลายครั้งหลายคราว ว่าป้ออุ๊ยแม่อุ๊ย ใค่หื้อหลานฮักบ่ยากสักหน้อย เยียะจาใด เฮาอู้ม่วนจ๋าหวานหื้อเขาเหีย จะไปด่าเขา อี้เนาะ จะไปปากดัง จะไปหงนหงันอะหยังด่าเขา นะ ถ้าเฮาไปด่าเขาหยังเขานะ เขาตึงบ่มาใก้เฮาอะ อู้ม่วนจ๋าหวานเจ้าป้อนายแม่ มีอะหยังเอาหื้อเขา ไปซื้อขนมอะหยังมาไว้พ่อง เอาขนมจุ ขนมจอบ บางทีก็เอาสตางค์หื้อพ่อง 10 บาท 20 บาท อย่างน้อยก็ 20 บาทเองเนาะ สมัยบ่าเดี่ยวตึงอย่างนั้นน่ะ ไอ้หล้า เอาสตางค์อุ๊ยหื้อ เพราะว่าอุ๊ยได้กิ๋นเงินเดือน เดือน 700 อายุอุ๊ย 70 อะเนาะ แบ่งหื้อไอ้หล้าไปโฮงเฮียน โต๊ะ กำนั้นไอ้หล้ามันจะสู้ อู้ม่วนจ๋าหวานเหีย อู้เขาดีๆ อะนะ โต๊ะ มันตึงบ่ไปไหนอะ ลุกโฮงเฮียนมาก็มาหาอุ๊ย อุ๊ยบอกหยังหื้อก็ฟังกำ นี่ นะ เนี่ย เออ ถ้าอุ๊ยปากจ๋มซ้ำย่อย ปากนัก ตี้เขาว่าปากนักนี่นะ ความจริงปากบ่นักนะ ปากมีปากเดียวอะ แต่มันปากหลายเตื้อหลายครั้งหลายที ปากบ่อยๆ อยู่หั้นแบ้มแบ้มแบ้ม อี้เนาะ ลูกหลานก็จัง บ่ใค่มาใก้อีกอะ เพราะนั้นเฮาก็ต้องปรับตั๋วนะ ป้ออุ๊ยแม่อุ๊ยเฮาปรับตั๋ว เอาธรรมะเนี่ยเป๋นแนวตางในก๋านเดินชีวิต จะต้องพูดไพเราะเสนาะสด เนี่ย เว้นจากก๋านพูดกำหยาบ พูดเท็จ พูดส่อเสียด พูดเพ้อเจ้อ นี่ พูดแต่กำดี นี่ รับรองว่าได้ผลนะ บ่เจื้อก็ลองดู ฝึกเอาก่ะ ฝืนเอาก่ะ บ่ต้องกั๋ว สบายมาก จุ่งปากั๋นเว้นไว้ อย่าเอามาใจ๊กับตั๋ว หื้อปากั๋นกั๋วและย้าน เกิดสถานหนีไก๋ มักเป๋นจังไรบังเกิด ได้ไหม้เดือดเคืองขี กำโบราณมีกล่าวจี๊ คือบ่ดีโลภตี้และคันนา บ่ดีโลภกายังต๋าจั้ง บ่ดีไปนั่งกาคันได บ่ดีจ๋าไขกำกล้าหยาบ บ่ดีไปเซาะหาบาปใส่ตั๋ว บ่ดีเอาผ้าต้อยมาปกหัวและเจ็ดหน้า บ่ดีไปก๊ายาปิ๊ดยายำยาบ้า ผ้าครัวตี้เฮานุ่งเนี่ย บ่ดีเอามาปกหัวเน่อ เป๋นเตี่ยวเป๋นซิ่นก็ดี เป๋นอย่างนี้นะ เปิ้นบอกนี่ละมันบ่ดีนะ มันจะบ่มีสง่าราศี บ่ดีไปเซาะหาบาปใส่ตั๋ว นะ บ่ดีไปก๊ายาปิ๊ดยายำ ยาบ้า ยาม้า ยาอี เนาะ ของอันผิดธรรมน้อยใหญ่นะ บ่ดีไล่และด่าคนเฒ่า นี่ บ่ดีฮ้องเจ้าขึ้นเฮือน อันนี้กำโบราณเปิ้นตึงบอกไว้เมินนั่นหรอก บ่ดีฮ้องเจ้าขึ้นเฮือนเนี่ย มันจะได้บ่ฮู้เนาะ บ่ดีอะ เมื่อใดเจ้าขึ้นเฮือนนี่ ดีบ่ดีเฮาอู้บ่ถูกบ่แม่นเนี่ยหยัง เปิ้นจะใส่ทันตกรรมเฮากาเหียเนาะ บ่ดีตี๋คนเฒ่าคนใบ้นะ บ่ดีเตื๋อนคนใบ้ คนใบ้คือคนบ่ปาก บ่ดีงัดไม้หาจักเข็บ บ่ดีตัดเล็บเมื่อยามค่ำ เดี๋ยวมันจะตัดใส่เนื้อใส่หยัง เลือดก็จะออกกะเนาะ มันมืดมันค่ำ บ่ดีไปตัดเล็บนี่นะ บ่ดีไปฮ่ำหาผี บ่ดีไปด่าเจียงจีและตี๋พราหมณ์ กันเปิ้นจักหามเฮาอย่าไปสอด กันเปิ้นจักถอดเฮาก็จะไปบั่น กันเปิ้นใคร่หันเฮาจะไปบัง กันเปิ้นบ่ฟังก็อย่าไปอู้ นี่ บางคนนี่อู้อยู่หั้นแบ้มแบ้มแบ้ม เขาบ่ใจ้ฟัง เขาบิดหน้าหนี เขาอู้อย่างอื่นไป ตั๋วก็ยังบ่ฮู้ ตั๋วก็อู้อยู่หั้นอยู่อะนะ ความจริงเขาบ่ใจ้ฟังนี่เนาะ เพราะฉะนั้นน่ะ นะ อันนี้เปิ้นสอนเปิ้นบอกไว้เนี่ย กันเปิ้นบ่ฟังนี่อย่าไปอู้นี่เนาะ อย่างตุ๊เจ้าเตสน์นี่ เฮาก็เปิ้นบ่ฟังจะไปเตสน์อี้หมอกะ แต่เปิ้นฟังนะ เออ เนาะ คนนั้นบ่ฟัง คนนี้ฟังเนี่ยกะเนาะ กันบ่ฮู้ก็หื้อถาม กันบ่งามก็หื้อยอง หื้อถูกต้อง หื้อถูกต้องต๋ามสมัย กันว่าอยู่ดงไพรก็ยังปงป่า ก็อย่าไปต๊ายังเสือ นี่ เฮานอนป่านอนแพะนี่จะไปต๊าเสือนะ กันอยู่แปเฮือก็จะไปต๊ายังเงือก กันต๋ามข้าวเปือกจั้งได้สาร กำโบราณกล่าวจี๊ ว่ากันจักถี่ ก็หื้อถี่ลอดต๋าจ๊าง กันจักห่างก็หื้อห่างลอดต๋าแลน ก่อนจักถี่ก็หื้อถี่ลอดต๋าจ๊างว่ะ ต๋าจ๊างมัน ต๋ามันนิ่วกะเนาะ กันจักห่างก็หื้อห่างลอดต๋าแลนว่ะ ต๋าแลนเฮาก็บ่หันกำเตื้อนะ หันก้าตั๋วมันนะ เฮาบ่ได้สังเกตต๋ามันนะ อย่าดูแคลนคนตุ๊กข์ร้าย เนี่ย หันเปิ้นตุ๊กข์อย่าไปดูแคลนนี่เนาะ หันเปิ้นมีอย่าไปใค่ได้นะ หันเปิ้นตุ๊กข์ร้ายจะไปดูแคลนเนี่ย อันเนี้ยกำนี่เปิ้นสอนมา เฮาเป๋นละอ่อนก่อนเนี่ย ก็จ๋ำอยู่ได้เหมือนกั๋นนะ อย่าไปดูแคลนคนตุ๊กข์ร้าย โบราณแต่ไท้จ๋าไข ไฟมีในก็อย่าไปนำออก ไฟมีภายนอกก็จะไปนำเข้ามา ไฟตั๋วนี้คือไฟอะหยัง ไฟโตสะ ไฟโตสะ ไฟโมหะ ไฟโขด ไฟเกียด ไฟลุ่ม ไฟหลง ไฟขี้โลภ หมู่นี้มัน ไฟอันนี้มันฮ้อนกว่าไฟตี้เฮาเอามาหุงต้มนี่นะ ฮ้อนกว่าไฟแก๊สก่อนนะนี่นะ เพราะว่าไฟตังนอกเนี่ย ไฟหุงต้ม ไฟแก๊ส ไฟเฮาเผานี่ มันไหม้เฉพาะตี้นะ ถ้าคนเฮาบ่เอาไปจิหลายจุดนะ แต่ว่าขึ้นว่าไฟนี่มันก็ตึงฮ้อนนะ แต่ไฟราคะโทสะโมหะนี่ร้อนยิ่งกว่าไฟหุงต้ม เพราะเหตุใด เพราะว่ามันสามารถฆ่าฟันบั่นแทงกั๋นได้เนาะ เนี่ย ทำหื้อปี้น้องผิดเถียงกั๋น ตัดขาดกั๋น ทำหื้อป้อแม่ลูกเต้าเข้าปั้น ตัดขาดกั๋น ก็เพราะไฟอันเนี้ย เพราะฉะนั้นมันถึงฮ้อนกว่าไฟหุงต้มนะ ไฟในจะไปนำออกนี่หมายความว่าเฮามีเรื่องมีราวอะหยังภายในครอบครัวของเฮาเนี่ย จะไปนำออกไปอู้หื้อเขาตังนอก แต่ว่าบางทีมันอดบ่ได้นะ มันคันปาก คันปากก็กิ๋นหมากเหีย เคี้ยวหมากเหียนะ ก่อนไปนั่งสุมกั๋นหั้น สี่ซ้าห้าคน หกเจ็ดคนน่ะ มันตึงอู้อะ ค คนนั้นน่ะเป๋นอย่างอั้นว่ะ คนนี้เป๋นอย่างอี้ว่ะ คนนี้บ่ดีอย่างอั้นว่ะ เนาะ เนี่ย มันเปิ้นเรียกว่าเอาไฟภายในครอบครัวเนี่ยนะ บางทีเมียก็เอาผัวไปเล่า อันเนี้ยเปิ้นเรียกว่าไฟในนำออกไปข้างนอกอะนะ บางทีผัวเนี่ยก็เอาเมียไปเล่า แต่ผัวจะเอาเมียไปเล่านี่มีน้อยนะ แต่เมียเอาผัวไปเล่านี่มีนักเน่อ เพราะว่าผัวบ่มีเวลา อยู่กับบ้านกับจอง มัวแต่ทำก๋านทำงานวันค่ำคืนฮุ่ง บางทีก็บ่ได้อยู่ปะสุมมันหยังกั๋นนี่นะ แต่แม่ญิงนี่ส่วนมากมันบ่มีก๋านมีงานหยัง มีก๋านงานก็บ้านก็ตอบๆ แต๊บๆ บางทีก็อยู่บ้านใก้ ไปแอ่วบ้านใต้บ้านเหนือ ไปสุมหัวมัวกั๋น เล่าขวัญกั๋นเนี่ยกะ นะ สมัยก่อนเป๋นอย่างนั้นนะ แต่สมัยนี้บ่ฮู้ไหน ถ้าเมียกะ อันนี้ไฟในจะไปนำออก ก็คือมีเรื่องภายในครอบครัว จะเป๋นเรื่องของผัวเป๋นอย่างใด กิ๋นเหล้านักกา จะบ่ถ้าเอาไปเล่าอะ หรือว่าเมียขี้คร้านเยียะก๋าน มีแต่แอ่วแต่หยังกา ก็บ่ถ้าไปเล่าหื้อเขาตังนอกอะ เถิงเฮาเล่าหื้อเขา เขาก็บ่ใจ้แก้ปัญหาหยังหื้อเฮาได้นะ มันเป๋นเรื่องภายในครอบครัว เฮาก็ต้องแก้กั๋นภายในครอบครัว อันนี้ไฟในอย่าไปนำออกนะ ไฟนอกอย่าไปนำเข้ามา อันนี้หมายถึงเรื่องของคนอื่นตี้อยู่ตังนอกตังป้าง บางทีเขามาอู้มาจ๋าเฮาเนี่ย เฮาก็บ่สามารถตี้จะไปแก้ไขหรือไปจ้วยหยังเขาได้อะนะ เฮาก็บ่ถ้าฟังอะ และบ่ถ้านำเอาเข้ามาตังในบ้านในจองเฮา มันเป๋นตุ๊กข์ เดี๋ยวก็จะมาทะเลาะเบาะแว้งผิดเถียงกั๋นบ่ดาย บางคนก็ยุหื้อรำตำหื้อรั่วนะ เฮาต้องมีสติปัญญาคิดพิจารณาให้ถ่องแท้ อย่าไปหูเบานะ อย่าไปหูเบา บางทีคนตี้สามเนาะ มันมายุหื้อผัวเมียแตกแยกกั๋นเนี่ย บางทีมันก็ขอยเฮาลอ ขอยเฮาว่าเฮาอยู่ตวยกั๋นสงบร่มเย็นเป๋นสุข บ่ทะเลาะเบาะแว้งผิดเถียงกั๋นสักเตื้อ ทำก๋านทำงานใผมัน มีเงินมีทองดูตั้งฮิตั้งหาเอ้เนาะ เขาหันเฮาเขาขอยเฮา บางทีก็มายุยงหื้อเฮาแตกแยกกั๋นนี่นะ จะไปหูเบานะ เรื่องของภายนอกไม่สนไม่เข้าใจ อันนี้เป๋นเรื่องของภายใน เราจะจัดการกันเอง คุณไม่เกี่ยว นี่นะ ต้องอย่างนั้นก่อนเด็ดขาด บ่ต้องฟัง หนีเหีย เฮาหนีไปเหีย มันบ่จ้างเล่าหื้อใผแล้วเนาะ มันก็ย้างคนเดียวมันน่ะ ย้างอะ บ่มีใผฟังนี่เนาะ เนี่ย ไฟมีนอกอย่าไปนำเข้ามานะ ไม่ใช่เรื่องของเรา มันเรื่องของเขา อย่าได้นำเอามาภายในครอบครัว มันจะทำให้ทะเลาะเบาะแว้งผิดเถียงกั๋น และเป๋นตุ๊กข์บ่ดายนะ นี่จ๋ำไว้ดีๆ นะ ญาติโยม อันจักป๋าหื้อได้ตุ๊กข์เอาไม้เคืองขี่ บ่เป๋นดีหลายหลากได้ตุ๊กข์ยากเคืองกา อย่าไปนินตาป้อแม่ตังเฒ่าแก่อาวลุง กันนอนสูงก็หื้อนอนคว่ำ กันนอนต่ำก็หื้อนอนหงาย ใคร่กิ๋นหลายก็หื้อกิ๋นเต้านิ้วก้อย กันใคร่กิ๋นน้อยก็หื้อกิ๋นเต้าหัวนิ้วมือ นี่ก็เป๋นปริศนาปัญหาเนาะ ก่อนนอนสูง หื้อนอนคว่ำ ก็หมายความว่าจาใด ก็หื้อดูลูกเต้าหลานเหลนนะ ดูเพดูภัย ดูภยันอันตรายอย่างต่างๆ เตื้อลูกหลานเหลนผิดเถียงกั๋น บ่ถูกต้องล่องลายกั๋นอย่างใดเนี่ย เฮาก็ต้องเป๋นกาวใจ๋อะนะ เนี่ย เฮาอยู่สูงอยู่หยังก็หื้อมองดูตังลุ่มตังต่ำ จะว่า เฮาได้อยู่สูงแล้วนะ บ่สนใจ๋ใยดีหยังก็บ่ดีนะ ก็เฮานอนต่ำก็หื้อนอนหงาย ผ่อตังบน เป๋นลูกเป๋นหลานก็ดีนี่ เปรียบไว้อย่างนั้น หื้อผ่อป้อผ่อแม่ ผ่อปู่ย่าตายาย ครูบาอาจ๋ารย์ เปิ้นทำอย่างใดดี ตี้เฮาควรจะนำมาสืบต่อ นี่เนาะ เนี่ย นอนต่ำก็หื้อนอนหงาย นอนสูงก็หื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ก่อนเฮาใค่กิ๋นของหลาย บ่ยาก ถ้าเฮามีหยังก็แบ่งสรรปันส่วนไปบ้านใต้บ้านเหนือ ได้กิ๋นของกิ๋นดีลำก็แบ่งกั๋นไปหลายๆ ถ้วยนะ ต่อไปวันหน้าเขากึ๊ดเถิงเฮา เขาได้กิ๋นของกิ๋นดี เขาจะมาหื้อเฮาตอบซ้ายแตน บางคนนี่ฉลาดโล เอาแก๋งป๋าไปหื้อเขา เขาจะเปลี่ยนถ้วยหื้อ บ่ต้อง บ่ต้องก็ได้ วันหน้าก้อยเอาไป บ่เป๋นหยัง บ่เป๋นหยัง ลักแต๊มันใค่หื้อ คนๆ นั้นเอาแก๋งเอาหยังใส่ถ้วยไปส่งเฮากั๋นเนาะ ใผจะไปเอาถ้วยเปล่าไปส่งบ่ดายเนาะ อายกั๋นเนาะ ถ้าแล้วมันเอาแก๋งป๋ามาหื้อเฮาอย่า แล้วเฮาจะถ้วยเปล่าไปส่งมันนี่ โธ่ ไปส่งจะใด มันต้องลาบก่ะ เนาะ เนี่ย เปิ้นว่า ป๋าตวง เฮาอยากจะกิ๋นมึนๆ นานๆ จะเยียะจาใด อี้น่ะ นั่นก็คือเอาป๋าตั๋วเดียวเนี่ยมาโกก มาแก๋งใส่ตูน แก๋งใส่ผักใส่ไม้ แล้วก็ตักไปบ้านใต้บ้านเหนือ วันตกวันออก เนี่ยเปิ้นว่า ป๋าตั๋วน้อยตั๋วเดียวกิ๋นได้ไปเมินก็เพราะว่า เฮาเอาไปหื้อเขา เขาก็จะเอามาหื้อเฮา ทีนี้ใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือเนี่ย กิ๋นใหญ่อะเนาะ กิ๋นใหญ่อะ ป๋าตั๋วหลวงตั๋วใหญ่ เวลาเฮาแก๋งเฮาหยัง เฮากิ๋นเนี่ยภายในครอบครัวเฮาอะ บ่บิดบ่แบ่งไปหื้อใผอะ มันก็เสี้ยงอะเนาะ เนี่ย ใค่กิ๋นน้อยหื้อกิ๋นเต้าหัวแม่มือนี่เป๋นปริศนาธรรมอย่างเนี้ยนะ ป๋าตั๋วหลวงตั๋วใหญ่กิ๋นได้เตื้อเดียวเนี่ย ตี้ป๋าตั๋วน้อยกิ๋นได้หลายเตื้อ เพราะเหตุใด ก็เพราะแบ่งสรรปันส่วน นะ ก๋านเปิ้นลือเปิ้นเล่าหยังไป จะไปฟั่งเจื้อนะ เจื้อ 50-50 ไว้ก่อนเนาะ จะไปฟั่งเจื้อนะ เฮาได้ยินหยังมาก็ดี เฮาได้ฮู้ได้หันหยังมาก็ดีเนี่ยนะ ต้องกึ๊ดพิจารณา ใจ๊สติปัญญาก่อน เนี่ย กำเปิ้นลือเนี่ย อย่าไปฟั่งเจื้อนะ หื้อใฝ่เอื้อพิจารณา บ่ดีใค่จ๋ากำถ้อย หื้อกล่าวถ้อยแต่กำม่วน บ่ดีปากห้วนจ๋าแข็ง กั๋นปากจ๋าแรงสัวกล้า ลูกจ้างเป๋นกำพร้าเครื่องขี เนี่ย ถ้าเฮาด่าว่าปากกล้ากางแข็ง บางทีได้ละฮ้างกั๋นไปนะ ป่อยหื้อลูกได้เป๋นกำพร้าเนี่ยนะ เพราะฉะนั้นผัวเมียกั๋นอยู่ในครอบครัวต้องอู้ม่วนจ๋าหวาน อู้นิ่มนวล ลูกได้ยินได้ฟังอยู่ใก้ชิดเฮาก็จะได้เป๋นคนดีอะ ต่อไปวันหน้า ถ้าป้อแม่ปากอู้เสียงดัง ผิดเถียงกั๋นอยู่บ่อยๆ นะ ลูกมันก็จะเอาไปเป๋นเยี่ยงอย่างอะเนาะ นี่สำคัญนะ กั๋นปากจ๋าแรงสัวกล้า ลูกจ้างเป๋นกำพร้าเครื่องขี หันเปิ้นมีก็อย่าไปใคร่ได้ หันเปิ้นยากไร้ก็อย่าได้ไปดูแคลน มีเงินแสนก็อย่าไปอวดอ้าง ได้ขี่จ๊างก็จะไปลืมดิน มีเงินมีทองจะไปอวดไปอ้างหื้อเปิ้นเน่อ เดี๋ยวเปิ้นจะมาปล้นหัว เดี๋ยวเปิ้นจะมาลักนะ บางคนนี่บ่มี แต่อู้โม้ เขาเลยใส่สร้อย โอ้ย สมบัว สมไหนบัวนะ สมสมัยก่อนนั้นเน่อ บ่ใจ้สมัยนี้นะ ไปฟังสมบัว เนี่ยว่านะ อันนี้กำบ่มีอะเนาะ แต่มันอู้โม้ อู้ลม อู้แป๋งดีใส่ตั๋ว มีเงินแสนอย่าไปอวดอ้าง ได้ขี่จ๊างจะไปลืมดินนี่ โต้ บางคนเมื่อก่อนตุ๊กข์ยากอยากกั้นลอ ฮับจ้างอ้างบ่ายเอาบ่าเดี่ยว ปะโต้ มันมีเงินมีทอง ถูกหวยรวยแชร์กา หรือว่าลูกไปทำงาน ลูกไปได้ผัวดิบผัวดี ไปได้ญี่ปุ่นฝรั่งรวยเอกา ปะโต้ ส่งเงินมาแป๋งบ้านแป๋งจอง ไปบ่ปอซื้อสายคอทองคำหื้อป้อแม่ ใส่เหียลอ ปะโต้ เหลื่อมมามับเหลืองอึดเตื้อ ใส่แหวนใส่หยังเหีย ปะโต้ กำนั้น มันแอ๊กท่า มันตึงบ่อู้บ่จ๋ากับใผลอ เนี่ยว่านะเนาะ ได้ขี่จ๊างแล้วไปลืมดินน่ะเนี่ยเนาะ บางทีเขาถามยังบ่ใค่ เขาถามยังบ่ใค่ตั๊ก เขาตั๊กยังบ่ใค่ถาม เขาตั๊กก็ยังบ่ใค่ตอบเองเนาะ นะ เขาก็เล่ากั๋นเอกอะ เพราะฉะนั้นเฮาก็จะไปลืมนะ เออ เฮามั่งมีสีสุขก็เฉลี่ยเจือจาน หื้อตานไป นั่นก่อนนะ จะมีคนอวดคนอ้าง มีเหมือนกั๋นเนาะ บางคน โอ้ ลูกอยู่ต่างประเทศ ส่งเงินมาหื้อป้อหื้อแม่ ป้อแม่ซ้ำบ่เอามาจ่ายวะ เสียดายวะ เอาไปฝากธนาคารปุ้นอะ ไปบ่ฮู้กี่ล้านอะ แล้วถ้ามันต๋ายไปลอ มันจะได้ไปตวยกั๋นนั่น บ่ได้อะเนาะ ลูกเปิ้นหื้อเอามาซื้อนั่นซื้อนี่ ซื้อไฮ่ซื้อนา ตี้ดิน ซื้อผ้าครัว ซื้ออาหารก๋านกิ๋น กิ๋นอีกอะ โอ้ นับบ่จกบ่จ่ายวะ โอ้ เสียดายเนาะ เงินน่ะเนาะ มันก็เหมือนกับกระดาษอะ ถ้าเฮาบ่ฮู้คุณค่าของเงินเนี่ยนะ ก็อยู่อย่างนั้นน่ะ แม่นเตียวตี๋นก็อย่าได้ไปประมาท จ๊างปะล่าตกขุม หันคนซุมก็อย่าไปผ่อ ฮู้ว่าเป๋นต่อก็อย่าไปก๋าย นี่ ถ้าไปก๋ายแล้วต่อเดียดหัวก่า ต่อจะหุ้มหัวก่า มีงัวควายก็อย่าไปถามค่า มีจ๊างม้าก็อย่าไปถามฟัน ผัวเมียกั๋นหื้ออู้กั๋นม่วน อย่ากล่าวกำห้วนจ๋าหาน เนี่ย ผัวเมียกั๋นต้องอู้กั๋นม่วนนะ ถึงจะมีอารมณ์โกรธออกตี้ไหนมาอย่างใดก็ข่มอกข่มใจ๋เอานะ แม่มัน เนี่ย ป้อมัน นี่กั๋นเนาะ อันนี้ปู่วอก ด่ากั๋น โอ้ ปู่วอกนี่ฮากเลือดกั๋นแล้ว โอ้ บ่ได้เรื่อง โอ้ สูเหย ป้อมันจะไปกิ๋นนักฮะเจ้น เดี๋ยวอายุจะบ่ยืน เฮาจะบ่ได้อยู่ตวยกั๋นเมินอีกอะเนาะ สูจะต๋ายก่อนข้านะ แล้วข้าจะไปเอาผัวใหม่อะ สูบ่กั๋วกา เนาะ บางทีมันก็ใจ๋อ่อนเนาะ เนาะ อู้ม่วนจ๋าหวาน โอ้ เมียเฮามันฮักเฮาโลดนี่อะ เออ เฮาย้างเหียเว้ย เนี่ยเนาะ อย่าไปด่าลูกหลานขัน ขำขันข้าวนะ เนี่ย เวลากิ๋นข้าวกิ๋นหยังวะ จะไปเดือดหื้อลูกหื้อหลาน จะไปด่าลูกด่าหลานนะ ปล่อยมันกิ๋นอิ่มเหียก่อน บางทีเฮาไปว่าไปด่าหั้นมันปอไปเหีย เฮาจะกิ๋นแหนงเนาะ ลูกกับหลานกิ๋นข้าวบ่อิ่มสักกำ ป้อแม่ก็มาเอะอะมะเถิงอะหยังบ่ฮู้อี้เนาะ อดเอานะ จะไปฟั่งสอน กำบ่าเก่าสอนปัน ว่าสวรรค์มีอยู่ในอก หม้อนรกมันอยู่ในใจ๋ ก้อนถ่านไฟแดงมันอยู่ตี้ปาก เนี่ย ปากนะ สำคัญนะ เป๋นก้อนถ่านไฟแดงเนาะ กองตุ๊กข์ยากมันอยู่ตี้ตี๋นมือ จุ่งถือตื้อไว้มั่น จ๋ำตี้จั๊นไว้ในใจ๋ กั๋นเตียวตางไก๋ หิวหอดตี้ม่วน อย่าไปจอดเซานอน ดีบ่ดียักษ์จะมากิ๋นหัวก่ะ อย่างสมัยก่อนน่ะ ตี้ม่วนจะไปจอดเซานอนนะ เพราะว่าขโมยโตยโจ๋รคนในถิ่นนั้น เฮาบ่ฮู้นิสัย เขาเป๋นจาใด บางทีเฮานอนหลับอยู่ เขาย่องๆ มาลักของลักครัวเฮาเนี่ยเนาะ โบราณสอนแต่ไท้จุ่งจ๋ำไว้ ขนิงหมายบ่ดีขายของฝาก บ่ดีปากบ่เป๋นธรรม บ่ดีกระตำกำหยาบจ๊า บ่ดีฆ่าของเลี้ยง บ่ดีเถียงเต้าเจ้า บ่ดีกิ๋นข้าวซากผี บ่ดีผิดฝูงเจียงจีและนักบวช บ่ดีใส่โต้ษผู้มีกุณ บ่ดีกระตำบุญเอานา อันนึ่งเป๋นคนโลกล้าสงสาร เปิงควรกระตำบุญตานบ่ขาด มีศีลสะอาดฮักษาศีล จักปาป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขเจยบานจื้นจ้อย ดังไฟห้อยผาถนา จุมศรัทธามวลหมู่อันพร้อมหน้าอยู่ เปิดเครื่องรับฟังธรรม อันมีใจ๋จมจื้น ยกมือยื่นฟังธรรมได้ดา จ๋ำแต่เก๊าตลาบโตเต้าเถิงปลาย เป๋นภาษิตหลายแต่ก่อน เจ้นปู่หม่อนสอนปัน บุตรได้หันควรใจ๊ จุ่งจ๋ำไว้ในใจ๋แล้ว นำไปไขบอกเล่า หื้อลูกเต้าเหลนหลาน สายวงศ์วานปี้น้อง ตังเปื้อนป้องสหายคำ เปื้อหื้อเขาได้เว้นตางดำเอาไหม้ ได้เตียวไต่ตางดี ได้สุขีค่ำเจ๊า บ่โศกเศร้าเคืองกา ขอศรัทธาใหญ่น้อย อยู่จื้นจ้อยเจยบาน เคราะห์ภัยมารอุบาทว์ จะได้มาปาดในต๋น สัพพะกังวลจะได้มาไกล เจ็บป่วยไข้ก็จะได้มาปาน สุขสำราญเตี้ยงเต๊า อายุ 120 ขวบเข้าวัสสา จะได้กล้าได้กล้า จุใหญ่น้อยจายหญิงแด่เต๊อะ นี้ตี้ตังขีญาสังวนา วิเศษจาห้องเหตุภาษิตสัพพะสอน อันสืบมาแต่เดิมอ่อนก่อนกี้ ก็บังคมสมเร็จสละเด็จ สาธุ จบไปแล้ว จบตึงนั้นตึงนี้ ตึงทุลักทุเล อ้าว ขณะนี้เวลาเท่าไหร่ เกือบจะ 10 โมง ยังแหม 11 นาทีเนาะ วันนี้นี่เปิดหื้อโทรศัพท์มาน้อยๆ เนาะ เมาไปเตสน์ไปอ่านนี่เป๋นยะเนาะ ญาติโยมตังหลาย วันตี้ 12 สิงหาคมนี่นะ ตางวัดห้างต่ำมีโครงก๋านป่อยป๋าคืนสู่ธรรมชาติ ทีนี้ญาติโยมบางคนก็จะทำบุญนี่หรอก ปู๋จาป๋า เฉลี่ยต๋ามอายุของใผมัน แล้วแต่เฮาจะกำหนดว่า ปี๋สลึง ปี๋ 50 ปี๋บาท อย่างอาตมานี่เอาปี๋ 9 บาท อายุ 71 ปี๋ เอา 9 คูณ เนาะ เป๋นเงิน 639 บาท อันนี้ทำบุญอายุโลนะ ขออนุญาตประกาศอนุโมทนาน้อยนึ่งเนาะ มีป้อมีและครอบครัวนะ ป้อมีจักรปัญญานะ บ้านขุนเมืองงาม อันนี้ 100 ตั๋ว 100 บาทเนาะ ป้อแอวันไทยศูนย์นี่ 100 ตั๋ว 100 บาท ป้อสวัสดิ์ แม่จันเป็ง ยานะ ใน 100 ตั๋ว 100 บาท นายณัฐพงษ์ ไวยินดี นี่ 50 ตั๋ว 50 บาท แม่แก้วมูล อุปนันท์ 40 ตั๋ว 40 บาท ป้ออินสม แม่ศรีนวล บุญญาศรี 100 ตั๋ว 100 บาท ป้ออ้าย แม่น้อย อุบคำ 60 ตั๋ว 60 บาท ป้อแก้ว แม่นวล วงแก้ว 100 ตั๋ว 100 บาท พระบุญส่ง